করছি না রে বাবা, আমি কুনু পাপ করছি না। সেদিন বাড়িত গেছিলাম, বাড়িত গেছি, তারপর দিদি আছে না, দিদি সাইমরে কুলো লইছে, আমার ভাইরে কুলো লইছে না। তারপর ইটা খালি মনে হয়, আর এ তো ঘরো বইয়া খেলতো, ইটা মনে হয়, আর ইয়ারে তো চানুন করে গেছে, ইটা মনে হয়। 2 তারিখ, বৈশাখের 2 তারিখ থেকে ঘটনা, তারপরে সোমবারে গিয়া লাশ, সোমবারে গিয়া লাশ ফালাইছে ওখানো। লাশ ফালাইবার পরে মামলা খাইছে কয়েকজনে, চাকরি তো আমরা অন্তরে পাইছি না। আমি তো ফাঁসি চাই, আমি ফাঁসি চাই। আমার ফুয়ারে যেলাখানে মৃত্যু করছে, তার ইলাখানে মৃত্যু হইতো। আমার ফুয়ারে যেলাখানে মৃত্যু হইছে, মা কালী, মা কালী। কইয়া যাও, কান্দাইতো না। আমার ফুয়াটা যেলা মৃত্যু হইছে, ইলাখানে মৃত্যু দিতাম। আমি আর কিচ্ছু চাই না, আমি আর কিচ্ছু চাই না। আমার চাকরি নেই, আমি গরিব মানুষ, আমি কুনু বাগাইত এখন কামও করে না, কাজও করে না, 4টা মাস ধইরা, বুঝছো নি ভাই? 4 মাস ধইরা কাম করে না, আমি বইয়া বইয়া, অখন আমার কিভাবে খানি হইতো? অখন আমি তাইরে মৃত্যু, আমার ফুয়ারে যেলান মৃত্যু করছে, ইলা তাইরে আমি মৃত্যু চাই। আমি ঠাকুরে অনো কামনা করি, আমি তাইরে ইলান মৃত্যু চাই। অখন আমি আর কিভাবে আমি কিতা করমু? আমি তো ভাই কেউ নাই, আমার কেউ নাই, আমার ভাই বাপ কেউ নাই, শুধু আমি খালি ঠাকুর ছাড়া আমার আর কেউ নাই, বুঝছইন? অত নয়, আমি আর কিতা কইমু, আমি আর পারতাম না কইতাম ভাই। বাচ্চা মরা বড় বাচ্চা পাইছি, অনো বাজারের তলে মরা একবার দেখছিলাম, এরপর দিয়ে আর আমার সেন্স নাই, আমি কইতাম না। মহিলারে কোন সময় নিছে, কে নিছে, ইতাও কইতাম না, তারা নিছে নেইয়া। গেলাম মামলা করো না, অন মামলা কিলা করে, আমি জীবনে এগুলার গিয়া আমার অভ্যাস নাই। আমি আসামি কেউরে দিছি না। দুইজনরে নিছিল তারা সন্দেহমূলক, একজন অইলো বাসুর ফুত, আর একজন যেমন বঞ্জির জামাই না, তারার ই দুইজনরে নিছিল মহিলার লগে, নিয়া 1.5 মাস না 2 মাস খাটাইয়া তারা ছাড়ি দিছে। তে আমার সম্ভব টেকা কেউ খাইছে, ছুটাইয়া আন নিছে। এখন আসামি বলতে আমি মহিলা অই, আমি অন্য করে দিছি না, যেটা আর কইয়া লাভ নাই। এখন মামলা করার পরে অনেকে কইছে, "ইতা 90 দিন পরে আয়, চার্জশিট না কিতা কইছে, 90 দিন পরে পোস্টমর্টম ইতা।" এখন মামলা করা যাবত তো আজকে 3.5 মাসের মতো মনে অইয়া যার কি, মানে আমি একটা আইডিয়াতে আপনারারে কইতাছি। এখন মামলার উকিলরে ফোন দিলে বা আইও যে লেখছইন তানরে ফোন দিলে, চার্জশিট আইতে লেট অইবো, বা তুমি চিন্তা করিও না, নি চিন্তা তো পাইও নে। অতটুকু আমি সান্ত্বনা পারাম, মানে মামলা সম্বন্ধে এখন তো আমি কিচ্ছু বুঝতাছি না। আর আমি তো মনে করুন অর্থহীন মানুষ, আমার নাই বলতে কুস্তা নাই, একটা ছেলে আছিল আমার বড় সা, এখন আমার এইটাও নাই। বর্তমানে আমি মানে মেন্টালের মতোই, মানে আমার শক্তি ফক্তি হয় না। খের খানি, খের ঘুম, এই বাচ্চা আমার সব সময় বুঝা যায়, বাচ্চা আমার চোখে চোখে লাগে। এখন আপনারা জনগণের সবাই মিল্লা যদি ইটা দীক্ষা দিন, তে আমি ইটা পাইতাম। আর আমি চাই ফাঁসি, আমি অন্য কিছু চাই না। আর এই মামলা নিছুন হিন্দু বৌদ্ধ খ্রিস্টান যে পরিষদ সংগঠন, তারা নিছুন। তারা কইছুন, "তুমি যখন পারতায় না মামলা আমরা চালাইমু।" উকিলরে আমি ফোন দিই মাঝে মধ্যে, দিলে পরে অন তান চার্জশিট আইলেও বা আমি আইওরেও ফোন দিছি, বলে, "স্যার, পোস্টমর্টমের রিপোর্ট যে আজকে তো 3 মাসের উপরে অইয়া যার কি, ইটা তো আমরা জানি না। এই রিপোর্টটা কি পাবলিকে আনে না?" কয়, "না, পাবলিকে না, ইটা আমরা আনতে অইবো। তে তুমি ধৈর্য ধরো, ইটা চার্জশিট আইতে লেট অইবো।" তা আজকে 3 মাসের উপরে, 3.5 মাস পড়ি যার কি, চার্জশিট আমি পাইছি না অন্তত।